ดีครับผม เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสุ พาพี่พาน้องลงท่งเข้าป่า หาสมุนไพรคือเก่าพี่น้อง นี่คือดอกของหมากของต้นจานเด้อ หรือต้นทองกวาว เป็นลักษณะนี้เด้อ จะเล่าสู่ฟัง ไปเบิ่งใกล้ๆ นี่คือผลของทองกวาว ช่วงนี้เพิ่นกำลังออกหมาก เม็ดของเพิ่นนี้ไปขยายพันธุ์ กินได้บ่ หมากอ่อนเพิ่นกินได้เด้อพี่น้องเด้อ ทองกวาวนี่หมากอ่อนผลอ่อนกินได้ เอามาผัดน้ำมันหอยกินแซ่บเด้อ ผลของเพิ่นนี้สามารถช่วยขับถ่ายพยาธิได้อย่างดีเด้อ ผลของเพิ่นนี่ แม่นไผพยาธิในท้องหลาย เอาผลของเพิ่นนี่มาต้มอยู่ต้มกินจะช่วยขับถ่ายพยาธิได้อย่างดีนะ ส่วนรากอยู่ใต้ดิน เอาไปต้มอยู่ต้มกิน จะช่วยบรรเทาอาการเกี่ยวกับกำลังวังชาบ่มี อ่อนเปลี้ยเพลียแรง กินแล้วจะช่วยเสริมสร้างสมรรถภาพท่านหญิงท่านชายได้อย่างดีเด้อ ส่วนรากของเพิ่นนี่ ส่วนลำต้นของเพิ่นนี่ก็สามารถช่วยไปบำรุงโลหิต พี่น้อง แม่นไผโลหิตจาง โลหิตจืด เอาไปต้มอยู่ต้มกินเด้อ จะช่วยบำรุงโลหิตได้อย่างดีเด้อพี่น้องเด้อ ส่วนใบของเพิ่นนี้ยังมีประโยชน์ คนโบราณในสมัยก่อน เอาใบดอกจานนี้ไปห่อขนม ห่อข้าวต้ม เพราะสมัยก่อนมันหาแนวห่อบ่มี ส่วนมากกกล้วยก็บ่ค่อยมีในสมัยก่อน เพิ่นก็เอาใบจานนี่แหละไปห่อขนมข้าวต้ม แซ่บ แต่ส่วนดอกของเพิ่นบ่มีช่วงนี้ นี่ดอกของมันหล่นเบิดพี่น้องนะ ดอก อันนี้คือดอกของทองกวาว เอาไปทำชาชงดื่มเด้อ ถ้าใครอยากต้องการลดสมรรถภาพ เอาดอกชงกินเป็นประจำเด้อ จะช่วยลดสมรรถภาพท่านได้อย่างดี ลองหากินเบิ่งนะพี่น้องเด้อ เพื่อมีประโยชน์ต่อท่านทุกสิ่งทุกอย่าง ก่อนกินก่อนใช้อย่าฟ้าวเชื่อผมเด้อ ให้ศึกษาเพิ่มเติมก่อนจั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงทุกท่านครับผม ขอบพระคุณครับ